हाय फ्रेंड्स वेलकम टू योगांबिका हैंडलूम्स दिस इज योगांबिका इप्पुडु मनमु काटन सारीस अंडी प्यूर 100% काटन सारीस नि मनमु अन्नी कूडा मनकी 499 विद इन इंडिया फ्री शिपिंग किंद अंदुबाटुलो उन्न सारीस नि चूस्तुन्नामु इप्पुडु मनं चूसेदी आलिव ग्रीन कलर सारी अंडी मिडिल अंता मनकी इला चिन्न चिन्न बूटीस वच्चायी रेंडु वैपुल मनकी वर्ली प्रिंट्स वच्चायंडी चाला बागुंदी पल्लू चूसिनट्लयिते मनकी इला उंटुंदंडी चाला बागुंटुंदी डिफरेंट पैटर्न अभी मन की काटन ब्लौज मन की कलंकारी ब्लौज वस्तुई कास्ट वे मन की इन वीडियो चूसेवी 499 विद इन इंडिया फ्री शिपिंग कदाट उ डार्क मेहंदी ग्रीन अंडी मिडिल अंत इला उ डिजाइन रेंडु वैपुला मन की वर्ली प्रिंट्स वच्चाई अन्नी सारीस मन की चाला डिफरेंट डिजाइन्स वच्चाई पल्लू चूस्ते मन की डिजाइन डिजाइनर सारीस अंडी काटन कलंकारी ब्लौज मेंत कलर सारी अंडी मन की कलर डिजिटल प्रिंट लागा बॉडी पार्ट प्लेन अना मन की शिगोरी प्रिंट उ रेंडु वैपु बॉटम बॉर्डर चूस मन की वर्ली प्रिंट्स वस्ताई पल्लू चाला डिफरेंट प्रिंट चाला बागुंदी कलंकारी ब्लौज मंची पीकॉक ब्लू कलर सारी अंडी मिडिल अंता मन की शिगोरी प्रिंट उ लाइट चिन्ना बूटीस वस्ताई रेंडु वैपुल मन की वर्ली प्रिंट्स वच्चायंडी पल्लू इला उंटुंदी कलंकारी ब्लौज मंची आलिव ग्रीन कलर अंडी मिडिल अंता मन की चिन्न चिन्न बूटीस वच्चाई हाफ मिगिलिन हाफ वच्चेसि मन की क्रीपर्स वच्चाई कलंकारी क्रीपर्स लागा उन्नायंडी चाला बागुंदी रेंडु वैपुला बॉर्डर्स एमो मन की इला उन्नायि पल्लू पीकॉक वच्चिंदंडी पल्लूलो प्यूर 100% काटन अंडी चाला बागुंटुंदी ब्लौज लाइट ब्राउन कलर अंडी हाफ एमो मन की बूटीस वस्ताई प्रिंट मिगिलिन हाफ लो मन की कलंकारी क्रीपर वच्चिंदी रेंडु वैपुला बॉर्डर्स इला उन्नाई पल्लू कूडा मन की पीकॉक उंटुंदी पल्लूलो कलंकारी डिजाइन कलंकारी ब्लौज क्रीम कलर सारी मीद मन की मिडिल अंता वर्ली प्रिंट्स चाला सन्न डिजाइन अंडी चाला सन्न डिजाइन नाइस गा प्रिंट अयि उंदी रेंडु वैपुला मन की पर्पल कलर लो कांट्रास्ट बॉर्डर्स वच्चाई पल्लू इला उंटुंदंडी అలానే మనకి బ్లౌజ్ కూడా కలంకారీది పర్పుల్ కలర్ బ్లౌజ్ ఇవన్నీ కూడా చాలా స్పీడ్ గా బుక్ అయిపోతాయండి మీకు నచ్చిన సారీని వెంటనే స్క్రీన్ షాట్ తీసి మాకు స్క్రీన్ పై కనబడే నంబర్ కి వాట్సాప్ చేయండి కొరియర్ సర్వీస్ అన్ని ఏరియాస్ కి అందుబాటులో ఉందండి కొరియర్ చేస్తాము మనం చూసేది సెబరీ గ్రీన్ లో లైట్ సెబరీ గ్రీన్ కలర్ అండి మనకి ఫ్యాన్సీ కలర్ వస్తుంది మిడిల్ అంతా ఇలా కలంకారీ ప్రింట్ ఉంటుందండి రెండు వైపులా కనకాంబరం కలర్ కాంట్రాస్ట్ బోర్డర్స్ వచ్చాయి पल्लू मन की कलंकारी प्रिंट चाला बहुत पल्लू डिजाइन मन की बॉर्डर ये कलर अो आ कलर कलंकारी ब्लौज वस्तु इप्ड मन चूसे लाइट ग्रे कलर अंडी चाला बहुत मिडिल अंत डिजाइन मन की पीकॉक प्रिंट मल्टी शेडेड रेंडु वैपुला पिंक कलर बॉर्डर्स इला उ पल्लू मन की पीकॉक डिजाइन ज्योमेट्रिकल टाइप पीकॉक डिजाइन मन की ब्लौज चाला डिफरेंट डिजाइनर ब्लौज ఇప్పుడు మనం చూసేది బ్రౌన్ కలర్ అండి మిడిల్ అంతా మనకి ఇలా ఉంటుంది బోర్డర్ చూసినట్లయితే మనకి ఏనుగు డిజైన్ అండి ఎలిఫెంట్ డిజైన్ చాలా బాగుంది పల్లూలో కూడా మనకి ఇలా డిజైన్ వస్తుంది కలంకారీ బ్లౌజ్ ఇప్పుడు మనం చూసేది స్నఫ్ కలర్ సారీ అండి స్నఫ్ కూడా కాదు మనకి కాఫీ కలర్ వచ్చింది డార్క్ చాక్లెట్ కలర్ మిడిల్ అంతా మనకి ఇలా కలంకారీ డిజైన్ ఉంటుంది రెండు వైపులా బోర్డర్స్ ఇలా ఉంటాయి పల్లూ డిజైన్ ఇలా వస్తుంది सारी की मन की बॉर्डर शेड ग्रे कलर बॉर्डर वी आेड मन की कलंकारी ब्लौज वस्तु इवन मन की 499 विद इन इंडिया फ्री शिपिंग कदाट उ अच्छे फस्ट टाइम चैनल चूसा वाले चाल मंदिर चाल वरकू फोन काल अला फोन काल वाला व्हाट्सएप मेसेजेस की रिप्लाई इव चाल लेटी अंदव फोन काल का आर्डर एलावाल चाल मंदिर काल అలాగా కూడా మీకు నచ్చిన సారీని స్క్రీన్ షాట్ తీసి మేము వాట్సాప్ నంబర్ ఇస్తున్నాం కదండి ఆ నంబర్ కి మీరు వాట్సాప్ చేసినట్లయితే మేము మీకు రిప్లై ఇస్తాము వెంటనే రిప్లై ఇవ్వకపోయినా ఒక హాఫ్ అవర్ లోనైనా ఖచ్చితంగా రిప్లై ఇస్తాము ఇప్పుడు మనం చూసేది ఇంక్ బ్లూ అండి మిడిల్ లో మనకు చూసినట్లయితే ఇంక్ బ్లూ కలర్ లో షిబోరి ప్రింట్ లైట్ గా వచ్చింది మనకి లైట్ బ్లూ షేడ్ లో రెండు వైపులా బోర్డర్స్ ఇలా ఉన్నాయి మనకి బోర్డర్ పైన కూడా షిబోరి ప్రింట్ వచ్చిందండి లైట్ లక్స్ గ్రీన్ కలర్ లో बॉर्डर चूस मन की वर्ली प्रिंट्स इला वस्ताई पल्लू अला चाला बहुत डिफरेंट की कलंकारी ब्लौज इवन मन की 499 विद इन इंडिया फ्री शिपिंग अदाट उ अच्छे निन्न वीडियो मैं वन डे सेल कदमी संडे रोज वन डे सेल
మంచి రెస్పాన్స్ వచ్చింది ఇంకా చాలా మంది కూడా మెసేजेस పెడుతున్నారండి మండి మేము మిస్ అయ్యాము నెక్స్ట్ డే చూసాము వన్ డే సేల్ అన్నారు కదా మళ్ళీ ఎప్పుడు వీడియో పెడతారని చాలా మంది మెసేजेस పెడుతున్నారు ఫస్ట్ టైం చూసిన వాళ్ళు కూడా చాలా వరకు మెసేजेस పెడుతున్నారు అందువల్ల మళ్ళీ ఇంకొకసారి చేయాల్సి వస్తుందేమో అనిపిస్తుంది అయితే ఈ వన్ డే సేల్ ఇన్ని వీడియోస్ అయితే పెడతామని మేము అయితే అనుకోలేదండి చాలా వరకు రిక్వెస్ట్ మెసేजेस వస్తున్నాయి కాబట్టి కంపల్సరీగా ఇంకొకసారి పెడదాం అనుకుంటున్నాము మేము వీడియో చేయబోయే ముందు మీకు ప్రోమో వీడియో ఒకటి రిలీజ్ చేస్తాం కదండి మీరు సబ్స్క్రైబ్ చేసుకొని ఉంటే మీకు వెంటనే నోటిఫికేషన్ వస్తుంది మీరు ఈజీగా బుక్ చేసుకోవడానికి ఉంటుంది ఇప్పుడు మనం చూసేది లైట్ ఎల్లో చామంతి ఎల్లో అండ్ పిస్తా గ్రీన్ కలర్ కాంబినేషన్ అంటే చాలా డిఫరెంట్ కలర్ కాంబినేషన్ మనకి కాటన్ లో ఇలా వచ్చి చాలా బ్రైట్ గా ఉంటుంది సారీ కూడా మనకి ఎన్ని సార్లు వాషెస్ చేసినా గానీ మంచి కలర్ కాంబినేషన్ షిబోరి ప్రింట్ వచ్చింది పైన మిడిల్ లో మనకి పిస్తా గ్రీన్ ఉంది బాటమ్ బోర్డర్ చూసినట్లయితే మనకి ఇలా వర్లీ ప్రింట్స్ వచ్చాయి పల్లు కూడా చాలా డిఫరెంట్ గా ప్రింట్ అయ్యిందండి కలంకారీ బ్లౌజ్ బోర్డర్ షేడ్ లో కలంకారీ బ్లౌజ్ ఇప్పుడు మనం చూసేది డార్క్ బ్లూ నండి చాలా బాగుంది మిడిల్ అంతా మనకి డిజైన్ కలంకారీలోని ఇది ఒక డిజైన్ అండి బాక్సెస్ టైప్ లో కలంకారీలో జామెట్రికల్ డిజైన్ అండి మనకి ఈ కాటన్ కూడా చాలా స్మూత్ ఉంటుందండి మనకి చాలా బాగా మంచి రీజనబుల్ ప్రైస్ 499 ఫ్రీ షిప్పింగ్ అంటే చాలా చాలా రీజనబుల్ ప్రైస్ అండి రెండు వైపులా బోర్డర్స్ మనకి పిస్తా గ్రీన్ లో వచ్చాయి పల్లు ఇలా ఉంటుంది కలంకారీ బ్లౌజ్ ఇప్పుడు మనం చూసేది బ్లాక్ కలర్ సారీ అండి ఈ సారీ మనకి లంగావోని వస్తుంది మిడిల్ అంతా మనకి ఇలా డిజైన్ వర్లీ ప్రింట్స్ వచ్చాయి రెండు వైపులా బోర్డర్స్ కలంకారీ బోర్డర్స్ వచ్చాయి పల్లులో మనకి మెరూన్ కలర్ వస్తుందండి పల్లు ఇలా అంబారీ డిజైన్ వచ్చి చాలా బాగుంది పల్లు మనకి ఓని ఇదండి బ్లాక్ అండి లంగా వచ్చేసి డిజైన్ ఇలా ఉంటుందండి లంగా లంగా డిజైన్ ఇలా వస్తుంది ఈ శారీకి బ్లౌజ్ వచ్చేసి మనకి కలంకారీలో ఇలాంటి బ్లౌజ్ వస్తుంది ఇప్పుడు మనం చూసేది ఎల్లో కలర్ అండి చాలా బాగుంది మంచి మనకి ఎల్లోలో శాండిల్లో డార్క్ డార్క్ కలర్ వచ్చిందండి షేడ్ మిడిల్లో మనకి ఇలా వర్లీ ప్రింట్స్ వచ్చాయి రెండు వైపులా బ్రౌన్ కలర్ కాంట్రాస్ట్ బోర్డర్స్ ఉన్నాయి పల్లు కూడా చాలా బాగుందండి ఇట్లా వర్లీ ప్రింట్స్ వచ్చేసి శారీకి మనకి బోర్డర్ షేడ్లో కలంకారీ బ్లౌజ్ మనకి క్రీమ్ కలర్ మీద కలంకారీ ప్రింట్ వచ్చిందండి శారీ మొత్తం కూడా మనకి ఆల్ ఓవర్ చిన్న చిన్న డిజైన్స్ తోటి కలంకారీ ప్రింట్ వచ్చింది చాలా బాగుందండి కలంకారీ కూడా ఉంది వర్లీ ప్రింట్స్ వచ్చాయి రెండు వైపులా లక్స్ గ్రీన్ కలర్ కాంట్రాస్ట్ బోర్డర్స్ ఉన్నాయి పల్లు ఇలా ఉంటుంది బ్లౌజ్ లైట్ కనకాంబరం కలర్ అండి వర్లీ ప్రింట్స్ వచ్చాయి లైట్ కనకాంబరం కలర్ మీద మనకి బోర్డర్స్ రెండు వైపులా కూడా లక్స్ గ్రీన్ కలర్ లో ఉన్నాయి కదండి ఆ డిజైన్ తోటి మొత్తం అదే కలర్ తోటి మనకి ఆల్ ఓవర్ ప్రింట్ వచ్చేసింది పల్లు ఇలా ఉంటుందండి వర్లీ ప్రింట్స్ వచ్చి మనకి బోర్డర్ షేడ్ లోనే కలంకారీ ప్రింటెడ్ బ్లౌజ్ పీకాక్ గ్రీన్ కలర్ అండి కలంకారీ డిజైన్ వచ్చింది మనకి మిడిల్ అంతా వర్లీ ప్రింట్స్ ఇలా వచ్చాయి రెండు వైపులా బోర్డర్స్ కలంకారీ ప్రింట్స్ వచ్చాయి పళ్ళు ఇలా అంబారీ డిజైన్ ఉంటుంది మనకి ఓని ఇలా వస్తుందండి లంగా వచ్చేసి ఇలా ఉంటుందండి లంగా డిజైన్ ఇలా వస్తుంది ఇలా ఉంటుంది లంగా మనకి బ్లౌజ్ ఏమో ఇలా కలంకారీ బ్లౌజ్ ఇప్పుడు మనం చూసేది చెక్స్ ప్యాటర్న్ వచ్చిందండి చెక్స్ డిజైన్ వచ్చేసి అందులో పీకాక్ బూటీస్ ఇలా ప్రింట్ అయి ఉన్నాయి మిడిల్ అంతా రెండు వైపులా బ్లూ కలర్ కాంట్రాస్ట్ బోర్డర్స్ వచ్చేసి మనకి బోర్డర్లో వర్లీ ప్రింట్ అండి చాలా బాగుంది కాంట్రాస్ట్ బోర్డర్ వచ్చింది మనకి కుప్పడంలో పట్టులో వస్తాయి కదండి అలా ఉంది డిజైన్ కాంట్రాస్ట్ రావడం పళ్ళు మనకి బ్లూ అండ్ శారీ మ్యాచింగ్లో వర్లీ ప్రింట్స్ వచ్చినటువంటి బ్లౌజ్ ఇప్పుడు మనం చూసే శారీ ప్యూర్ కాటన్లో పోచంపల్లి ప్రింట్ అండి మిడిల్ అంతా మనకి ఇలా ఎల్లో అండ్ లవెండర్ కలర్లో పోచంపల్లి డిజైన్ వచ్చేసింది రెండు వైపులా మనకి కలంకారీ బూటీస్ పీకాక్స్ ప్రింట్ అయి ఉన్నాయండి పళ్ళు చాలా బాగుందండి పళ్ళు కూడా చాలా డిఫరెంట్గా ప్రింట్ అయ్యింది బ్లౌజ్ ఇప్పుడు మనం చూసేది ఫ్యాన్సీ కలర్ కాంబినేషన్ అండి చాలా బాగుంది మిడిల్ అంతా మనకి పోచంపల్లి డిజైన్ వచ్చింది రెండు వైపులా పింక్ కలర్లో మనకి కలంకారీ బోర్డర్స్ వచ్చాయి ప్రింటెడ్ బోర్డర్స్ పళ్ళు ఇలా ఉంటుంది బ్లౌజ్ మనకి ఇప్పుడు చూసేది ఎల్లో కలర్ శారీ అండి చాలా బాగుంది మిడిల్లో మనకి ఇలా పోచంపల్లి ప్రింట్ అండి అంతా కూడా మనకి పోచంపల్లి డిజైన్ ఎలిఫెంట్ కానీ పీకాక్ కానీ
జామెట్రికల్ ప్రింటెడ్ వచ్చింది. రెండు వైపులా మనకి కాంట్రాస్ట్ మెరూన్ కలర్లో బార్డర్స్ వచ్చాయి. పళ్ళు కూడా చాలా డిఫరెంట్గా ప్రింట్ అయి ఉందండి. కలంకారీ ప్రింట్ వచ్చినటువంటి బ్లౌజ్. ఇప్పుడు మనం చూసేది వైలెట్ కలర్ అండి. వైలెట్ కలర్లో మనకి కలంకారీ మామూలుగా డ్యాన్సింగ్ డాల్ ఉంటుంది కదండి, కలంకారీలో కూచిపూడి ప్రింట్ వచ్చిందండి, చాలా బాగుంది. రెండు వైపులా కలంకారీ పీకాక్ ప్రింట్ వచ్చింది క్రీపర్స్ తోటి. పళ్ళు ఇలా ఉంటుందండి, పళ్ళు చాలా బాగుంది. ఈ శారీ మనకి పార్ట్లీ పళ్ళు అండి. ఓని ఇలా ఉంటుంది వైలెట్ కలర్లో. లంగా వచ్చేసి ఇలా వస్తుంది లంగా. మనకి బార్డర్ ఏ కలర్ అయితే ఉందో ఆ కలర్లో బ్లౌజ్. మంచి పీకాక్ బ్లూ కలర్ అండి. మిడిల్ అంతా మనకి డిజైన్ ఇలా ఉంటుంది. రెండు వైపులా కలంకారీ బార్డర్స్ పింక్ కలర్లో ఉన్నాయి. పళ్ళు ఇలా వస్తుంది. శారీకి ఓని ఇలా ఉంటుందండి, బ్లూ పీకాక్ బ్లూ కలరు. మనకి లంగా వచ్చేసరికి ఇలా క్రీమ్ కలర్లో ఉంటుంది. బ్లౌజ్ వచ్చేసి మనకి బార్డర్ పింక్ వచ్చింది కదండి, పింక్ కలర్ కలంకారీ బ్లౌజ్. ఇప్పుడు మనం చూసేది చాలా డిఫరెంట్ ప్రింట్ అండి. మిడిల్ అంతా కూడా మనకి గ్రీన్ కలర్ తోటి చాలా డిఫరెంట్గా ప్రింట్ వచ్చింది. రెండు వైపులా పీకాక్ బార్డర్స్ వచ్చాయి. ఇలా పళ్ళు కూడా మనకి ఇలా పీకాక్ డిజైన్ తోటి ప్రింట్ ఉంటుంది. డార్క్ వర్లీ ప్రింట్స్ వచ్చాయండి, డార్క్ గ్రీన్ మీద ప్రింటెడ్ బ్లౌజ్. మంచి మిల్కీ వైట్ కలర్ శారీ అండి. మిడిల్ అంతా మనకి వర్లీ ప్రింట్స్ వచ్చి చాలా బాగుంది. మనకి డిజైన్ కూడా చాలా సన్న డిజైన్ అండి, చాలా క్లాస్గా ఉంది. రెండు వైపులా గ్రీన్ కలర్ బార్డర్స్ ఇలా ఉన్నాయి. పళ్ళు చూస్తే మనకి ఇలా కలంకారీ ప్రింటెడ్ పళ్ళు అండి, చాలా బాగుంది. గ్రీన్ కలర్ కలంకారీ బ్లౌజ్ లైట్ ఆలివ్ గ్రీన్ అండి. ఆలివ్ గ్రీన్ కలర్లో మనకి హాఫ్ ప్లెయిన్ వస్తుంది, మిగిలిన హాఫ్ వచ్చేసి మనకి కలంకారీ డిజైన్ వస్తుందండి. ఇలా ప్రింట్ మనకి చాలా బాగుంది. అంబారీ డిజైను ప్లస్ డ్యాన్సింగ్ డిజైన్ వచ్చింది. పళ్ళు కూడా మనకు అదే డిజైన్ ఉంటుంది. ఈ శారీకి మనకి ఓని వచ్చేసి ఇలా ఉంటుందండి. వైలెట్ కలర్ ఓని వచ్చింది, లంగా వచ్చింది. ఇది ఓని గ్రీన్ కలరు, ఓని లంగా ఇలా ఉంటుంది. మనకి లంగా ఏ డిజైన్ అయితే ఉందో అదే కలర్ బ్లౌజ్. కనకాంబరం కలర్ శారీ అండి. మిడిల్ అంతా డిజైన్ ఇలా ఉంటుంది. రెండు వైపులా మనకి ఇలా టెంపుల్ బార్డర్స్ వచ్చాయి బ్లూ కలర్లో, చాలా బాగుంది. పళ్ళు కూడా మనకి ఇలా ప్రింటెడ్ పళ్ళు. బ్లౌజ్ చాలా డిఫరెంట్గా ఉందండి, జామెట్రికల్ డిజైన్ వచ్చినటువంటి బ్లౌజ్. ఇప్పుడు మనం చూసేది వీట్ కలర్ అండి, ఖాదీ కలర్ అంటాం కదా ఆ కలర్ శారీ. మిడిల్ అంతా మనకి ఇలా వర్లీ ప్రింట్స్ వచ్చాయి. రెండు వైపులా మెరూన్ కలర్ కాంట్రాస్ట్ బార్డర్స్ ఉన్నాయి. పళ్ళు డిజైన్ ఇలా వస్తుంది. మనకి మెరూన్ కలర్లో కలంకారీ బ్లౌజ్. మనం ప్యూర్ కాటన్లో కుప్పడం పట్టులో వచ్చిన డిజైన్ అండి, చాలా బాగుంది. మిడిల్ అంతా మనకి చెక్స్ పీకాక్స్ ఇలా వచ్చాయి. రెండు వైపులా మనకి కనకాంబరం కలర్ బార్డర్స్ వచ్చాయండి. అందులో మనకి వర్లీ ప్రింట్ ఉంది బార్డర్లో. పళ్ళు ఇలా డిజైన్ అయి ఉంటుంది. ఈ శారీకి మనకి డిజైనర్ బ్లౌజ్ అండి, వర్లీ ప్రింట్స్ వచ్చినటువంటి బ్లౌజ్. ఇప్పుడు మనం చూసే శారీ మంచి లెవెండర్ కలర్ అండి. లెవెండర్ కాదు, పర్పుల్ కలర్. పర్పుల్ కలర్కి మనకి మిడిల్ అంతా కూడా వైట్ అండ్ పర్పుల్ కలర్ కాంబినేషన్లో ప్రింట్ ఇలా వచ్చింది. రెండు వైపులా మనకి పీకాక్ డిజైన్ తోటి బార్డర్స్ ఉన్నాయి. పళ్ళులో కూడా మనకి ఇలా పీకాక్ డిజైన్ వస్తుంది. మనకి పర్పుల్ కలర్లో కలంకారీ ప్రింట్ వచ్చినటువంటి, వర్లీ ప్రింట్స్ వచ్చినటువంటి బ్లౌజ్. ఇప్పుడు మనం చూసేది పింక్ కలర్ శారీ అండి. మిడిల్ అంతా కూడా మనకి ఇలా పోచంపల్లి ప్రింట్ వచ్చేసింది. రెండు వైపులా బార్డర్స్ ఇలా ఉన్నాయి. పళ్ళు కూడా చాలా డిఫరెంట్గా ప్రింట్ అయ్యి ఉందండి. పోచంపల్లి డిజైన్ వచ్చి చాలా బాగుంది. మనకి బ్లౌజ్ ప్రింటెడ్ డిఫరెంట్ బ్లౌజ్ అండి. మంచి స్కై బ్లూ కలర్ అండి. మిడిల్ అంతా కూడా మనకి ఇలా కలంకారీ డిజైన్ వచ్చింది స్కై బ్లూకి. రెండు వైపులా ఇంక్ బ్లూ కలరు బార్డర్స్ వచ్చాయి. చాలా బాగుంది, మంచి కలర్ కాంబినేషన్. పళ్ళు కూడా చాలా డిఫరెంట్గా ప్రింట్ అయ్యి ఉందండి. అలానే మనకి బార్డర్ కలర్ ఏదైతే ఉందో అదే కలర్లో కలంకారీ డిజైన్ వచ్చినటువంటి బ్లౌజ్. ఇంక్ బ్లూ కలర్ శారీ అండి. మనకి హాఫ్ ఏమో ప్లెయిన్ వస్తుంది, మిగిలిన హాఫ్లో మనకి ఇలా అంబారీ డిజైన్ కలంకారీ డిజైన్ ప్రింట్ వచ్చింది. పళ్ళు కూడా మనకి ఇలా ప్రింటెడ్ పళ్ళు వస్తుందండి, చాలా బాగుంది పళ్ళు. ఇది ఓని అండి. ఓని ఇలా ఉంటుంది మనకి హాఫ్ అండ్ హాఫ్ డిజైన్లో. లంగా వచ్చేసి మనకి ఇలా వస్తుంది, కలంకారీ డిజైన్ వచ్చినటువంటి లంగా. అలానే మనకి బ్లౌజ్ కూడా లంగా ఏ కలర్ అయితే ఉందో అదే కలర్ బ్లౌజ్. ఇవన్నీ కూడా మనకి 499 విత్ ఇన్ ఇండియా ఫ్రీ షిప్పింగ్ కింద అందుబాటులో ఉన్నాయండి.
ఎవరైనా ఫస్ట్ టైం ఛానల్ చూస్తున్నా కానీ లేకపోతే సబ్స్క్రైబ్ చేసుకోకపోయినా కానీ ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ సెక్షన్లో కంపల్సరిగా కామెంట్ చేయండి. బై ఫ్రెండ్స్.